అసలు మామూలు లేదు. హలో గాయస్, బిగ్గెస్ట్ ట్రిప్ నా ఎప్పటి నుంచో ఉన్న డ్రీమ్. సో లాంగ్ డ్రైవ్ స్టార్ట్ అవుతున్నా. సో ఈరోజు మన ప్లాన్ వచ్చేసి కడప వెళ్ళడం ఫస్ట్, లేదా గండికోట. సో టైం 7 అయింది ఆల్రెడీ. సో 300 కిలోమీటర్స్ ఉంది. లంచ్ బ్రేక్. సో 8కి స్టార్ట్ అయితే నాకు తెలిసి 2 or 3 అవుతుంది మనం వెళ్ళేసరికి. అబ్బా, అన్నీ కోసి మామూలు నీట్గా వేసి పెట్టారు. టైం అరౌండ్ 1:30 అవుతుంది. సో మేము లంచ్కి ఆగాము. మా బావ కడప నుంచి వస్తూ లంచ్ తీసుకొచ్చారు మా అందరికీ. సో అందరం ఇక్కడ దగ్గరలో ఉన్న ఇది ఒక చిన్న తోట. సో రోడ్డు పక్కనే ఉంది, హైవే పక్కనే. సో అక్కడ కూర్చొని లంచ్ చేస్తున్నాం. ఇక్కడ నుంచి ఇంకొక 2 hours పట్టొచ్చు. గండికోట అనేది కడప డిస్ట్రిక్ట్, ఆంధ్రప్రదేశ్లో కడప డిస్ట్రిక్ట్లో ఉంది. అది జమ్మలమడుగు నుంచి ఒక 15-20 కిలోమీటర్స్ ఉంటుంది. చుట్టుపక్కల మట్టి అంతా ఏదో డిఫరెంట్ స్మెల్ వస్తుంది. లైక్ బాగా పండిన బనానా లేదా ఆనియన్స్. సో చూస్తే మనకి తోటలు కూడా అవే ఉన్నాయి. బనానా తోటలు ఎక్కువ ఉన్నాయి అండ్ ఆనియన్ కూడా ఎక్కువ వేస్తారు ఇటువైపు. మట్టి కూడా కొంచెం డిఫరెంట్గా ఉంది. సో లైట్గా పింకిష్గా ఉంది. మనం ఎర్ర రేగడి చూస్తాం, నల్ల రేగడి చూస్తాం, కానీ ఇక్కడ మాత్రం లైట్గా పింకిష్గా ఉంది. మనకి పొలంలో జింక్ ఎక్కువగా ఉంటే అలా వస్తుందేమో మేబీ. గండికోట వచ్చేసా. సో స్టార్టింగ్ లెఫ్ట్ సైడ్ జుమా మసీద్ ఉంది. ఆల్మోస్ట్ లేట్ అయింది వచ్చేసరికి, 4 అయింది. సో క్లోజ్ చేసే టైం అయింది దీనికి. లోపు పక్కన కొన్ని షార్ట్స్ చూపిస్తాను. దిస్ ఈజ్ జుమా మసీద్. మనకి ఇటువైపు కూడా ఒక కొలను ఉంది. లైట్ ఫెయిల్ అవుతుంది. సో నెక్స్ట్ ఇంకా వ్యూ పాయింట్ దగ్గరికి వెళ్దాం. సో అదిగా మనకు కనిపిస్తుంది కదా. మనకి చుట్టుపక్కల కనిపించే కొండ దగ్గర ఇవి మొత్తం కూడా పింక్ గ్రానైట్. సో ఈ ఏరియాలో మొత్తం అంతా ఈ పింక్ గ్రానైట్ ఎక్కువగా ఉండటం వల్ల వాటర్ కూడా మనకి ఇలా గ్రీన్గా ఉన్నాయి. ఇది పెన్నా నది నుంచి ఫామ్ అయింది. సో మనకి దీని వెనుక వైపు అక్కడ దూరంగా పెన్నా నది కనిపిస్తుంటుంది. సో పెన్నా నదికి గండి పడటం వల్ల ఇది ఫామ్ అయిందన్నమాట. అసలు మామూలు లేదు.
దేవాలయం కనిపిస్తుంది. సో ఈ దేవాలయం స్పెషల్ ఏంటంటే ఇక్కడ ఉన్న ప్రతి పిల్లర్ కూడా సింగిల్ స్టోన్ అనమాట. సో నాట్ జస్ట్ దిస్ వన్, ఈ గండికోటలో ఉండే దేవాలయాలన్నీ కూడా డైరెక్ట్ స్టోన్స్తో కట్టారు. అది ఇక్కడ ఉండే పల్లవ రాజులు వచ్చిన తర్వాత దాన్ని అలా చేశారనమాట. అంతకుముందు ఇవి మామూలుగా ఉండేవి. సో పల్లవ రాజులు దీన్ని ఆక్రమించుకున్న తర్వాత వాళ్ళు ఈ కోట దాని చుట్టుపక్కల ఉన్న దేవాలయాలన్నింటినీ కూడా ఇలా స్టోన్స్తో కట్టించారు. సో ప్రతిదీ కూడా మనకి సింగిల్ స్టోన్. ఈ పిల్లర్ అంతా ఎంత పెద్దగా ఉంది, ఇది ఒక 7-8 feet ఉంటుంది. ఇవన్నీ ఒక్కొక్క స్టోన్. లోపల ఎక్కడ కూడా మనకి దేవుడి విగ్రహాలు ఏం లేవు. మర్యాద రామన్న మూవీలో కూడా కొన్ని సీన్స్ తీశారు ఇక్కడ. సో ఆ మూవీలో కూడా ఈ దర్గా గురించి చూపిస్తారు ఒకసారి. క్లైమాక్స్ సీన్ కూడా మనం చూసిన వ్యూ పాయింట్ దగ్గర అనుకుంటా తీసింది. మేము ఇంకా అక్కడ కొన్ని ఫొటోస్ దిగి వచ్చేసాము ఇటువైపు. క్యాంపింగ్ అరేంజ్మెంట్స్ ఏమైనా ఉన్నాయేమో అని. సో మనకి ఇక్కడ కనిపిస్తున్న ఈ క్యాంప్స్ వచ్చేసి 3000 అండ్ వీటిలో ఒక డబుల్ బెడ్ ఉంటుంది, అటాచ్డ్ టాయిలెట్ ఉంటుంది అండ్ ఏసీ. సో ఇవి ఒక కేటగిరీ. అండ్ మనకి ఇక్కడ రైట్ సైడ్ వచ్చేసి ఈ టైప్ ఆఫ్ టెంట్స్ ఉన్నాయి. ఇవి ఒక టెంట్ వచ్చేసి 1000 రూపీస్, లేదా మనకి ఫుడ్తో కావాలి అంటే పర్ హెడ్ 1000 రూపీస్ తీసుకుంటున్నారు. మా ట్రిప్ అయితే కంప్లీట్ అయిపోయింది. సో మేము ఇక రిటర్న్ అవుతున్నాం. మాకు దగ్గరలో ఒక విలేజ్లో స్టే ఉంది. సో మేము అక్కడికి వెళ్ళి అక్కడ స్టే చేస్తాం నైట్. రేపు మార్నింగ్ బేలం కేవ్స్కి వెళ్తాము. సో ఎవరైనా గండికోట రావాలనుకుంటే పోస్ట్ కోవిడ్ నో ఇష్యూ. మనకి వ్యూ పాయింట్ దగ్గర క్యాంపింగ్కి పర్మిషన్ లేదు, కానీ పక్కనే ప్రైవేట్ క్యాంప్స్ ఉన్నాయి. మనము ఆ క్యాంప్స్లో ఉండొచ్చు, లేదంటే పక్కన ఉన్న హోటల్స్ వాళ్ళకి చెప్తే వాళ్ళు ఒక క్యాంపింగ్ అరేంజ్ చేస్తారు మనకి. దట్స్ ఆల్ ఫర్ టుడే. థ్యాంక్ యూ ఫర్ వాచింగ్.